สวัสดีครับต้อนรับเข้าสู่สุทธิชัยไลฟ์ครับเป็นกรณีพิเศษกรณีเกาะเต่าที่มีเป็นข่าวคราวขณะนี้ว่ามีนักท่องเที่ยวผู้หญิงอังกฤษอายุ19ที่ไปที่เกาะเต่าและหลังจากผ่านมาประมาณ2เดือนก็มีข่าวในสื่ออังกฤษว่าเธอนอกจากจะถูกปล้นด้วยเงิน 3,000 บาทแล้วก็ยังถูกข่มขืนด้วยแต่ว่าตำรวจที่เกาะเต่าก็บอกว่าไม่มีตอนที่เธอมาแจ้งเมื่อ2เดือนก่อนโดยประมาณนั้นไม่ได้แจ้งว่ามีกรณีของการข่มขืนเพียงแต่บอกว่าเงินหายไป 3,000 บาท iPhone 7 1เครื่องแล้วก็เดบิตการ์ด4ใบก็เลยเป็นประเด็นว่าตกลงเธอแจ้งเรื่องนี้หรือไม่ทำไมจึงไม่แจ้งและทำไมจึงมีการบอกว่าเธอไม่ได้ให้รายละเอียดกับตำรวจแล้วก็มีการอ้างว่าตำรวจก็บอกว่าจากเกาะเต่าไปพังงันนี่ตำรวจที่พังงันไม่มีอำนาจในการรับแจ้งทางตำรวจของเราก็ได้มีการไปตรวจสอบแล้วนะครับมีการตั้งกรรมการชุดหนึ่งเพื่อบอกว่าให้สอบสวนเรื่องนี้ภายใน7วันเพื่อความเป็นธรรมทุกฝ่ายผมติดต่อไปที่คุณแม่ของนักท่องเที่ยวอังกฤษคนนี้ครับคุณซาร่า Hi good evening SarahGood evening. Good evening. There are a few questions I'd like to ask you over the confusion of the case related to your daughter at the island of Koh Tao. Okay. The incident was supposed to have happened June 26th. And, yes, in the morning, very early hours. Yes, and the British newspapers paid a story about a day or two in the past few days only. It took, say, about 2 months before the story came out. Why did it take so long for you or your daughter to break the story in England and in Australia? Well, I think we were terribly, we were going under other people's influence and asking other journalists what they thought. We also wanted to investigate a little bit ourselves, well, I did. And so I did some investigations. Yes. And I was happy for the Summary Times to put out their statement mm-hmm. after I'd read an awful lot about Koh Tao. The first article I read was from an Elaine Dickinson. Yes. And that got me thinking about how this happened and how this can happen. Mm-hmm. And so I found some other people that I got in touch with, and I've just been taking my lead from them, really. I see. So you were seeking sort of legal advice as well during the past two yes. months. I see. คุณแม่ของผู้หญิงนักท่องเที่ยวคนนี้บอกว่า2เดือนเนี่ยก็ไปปรึกษาหารือกับนักกฎหมายไปตรวจสอบข่าวสอบสวนสืบสวนต่างๆดังนั้นจึงใช้เวลาถึง2เดือนข่าวจึงออกมาในสื่อที่อังกฤษแล้วก็ผมก็เห็นสื่อในออสเตรเลียด้วยนะครับ The main question is that the Thai police in Koh Tao said that your daughter did not report the alleged rape when she went to the police station. She went to Pangan.Police station because she said she was in a hurry. But police both in Pangan and Koh Tao said that she did not report the alleged rape, only the robbery. Okay, well, that's wrong. Izzy was, she was still doped up pretty much on the morning when she got back to the hostel. Mm-hmm.She did speak to the hostel owner, who yes. apparently has been on television, saying that maybe the Western girl didn't care about this sort of thing, which obviously insinuates a rape. Mm-hmm. The woman told them both, her and her friend, who had both been spiked, the boy wasn't raped, but he was robbed, to go to the police on Koh Tao. They had...about 2 hours before the ferry was going to leave to Koh Phangan, which is they wanted to get off the island. Yeah. They thought that because of it all being under the jurisdiction of the Thai police, they would go to Koh Phangan and everything would be okay. Uh-huh. So they got to Koh Phangan and they said it was not in their jurisdiction to record the rape and she would have to go back to Koh Tao. Yes. Now, my daughter did not want to go back to Koh Tao. Uh-huh. Not 1 minute. Yeah. And then she said, well, I would like to file a robbery if yep. I can here, please.
And so she did. Now, she didn't file it for the iPhone. She filed it because my daughter was on a tour. She was supposed to be backpacking. Yeah. She was supposed to be out in Asia until the middle of November. Yes. She had plans. Yes. She had flights that she paid for, and she wanted to get the money back. So there was no question Yes. about whether she did it just because she wanted her iPhone. Ah, okay. Let me translate that. คุณแม่ของสาวอังกฤษที่กรณีเกาะเต่าบอกว่าผมถามว่าก็ตอนที่แจ้งความเนี่ยไม่ได้บอกว่ามีการข่มขืนกันคุณแม่บอกว่าเพราะว่าตอนนั้นเนี่ยเธอก็ยังตกอยู่ในภวังค์ของยาเพราะว่ามีการอ้างว่ามีการใส่ยาเข้าไปในเครื่องดื่มของเธอคุณแม่บอกว่าตอนนั้นเนี่ยที่บอกว่าไม่ได้แจ้งหรือได้แจ้งเกี่ยวกับเรื่องข้อหาข่มขืนเนี่ยเพราะว่าเธอยังมึนๆอยู่เพราะฤทธิ์ยาทำนองนั้นและขณะเดียวกันเธอก็ภายใน2ชั่วโมงต้องรีบไปที่เกาะพังงันและก็เชื่อว่าก็เป็นกรณีอยู่ในที่บริเวณใกล้กันก็น่าที่ตำรวจที่พังงันจะรับเรื่องนี้ได้แต่พอไปถึงที่ตำรวจพังงันก็บอกว่าไม่อยู่ในข่ายอำนาจของตำรวจพังงานที่จะรับเรื่องเหล่านี้แล้วบอกว่าเจ้าของโรงแรมคุณแม่บอกว่าได้ยินว่าเจ้าของโรงแรมออกทีวีพูดคล้ายๆกับว่าเธอเป็นผู้หญิงอังกฤษคงไม่ค่อยแคร์เรื่องนี้เท่าไหร่ซึ่งคุณแม่ก็บอกว่าก็ตีความว่าแสดงว่าเจ้าของโรงแรมคนไทยนั้นพูดหมายถึงเป็นเรื่องเกี่ยวกับการข่มขืนนี่แหละคุณแม่ก็ยืนยันนะครับว่าที่ไปนี่ไปต้องการจะไปท่องเที่ยวในเอเชียถึงเดือนพฤศจิกายนฉะนั้นที่ไปก็ไปเรื่องของโทรศัพท์มือถือ You said that she wanted the iPhone and the to report on the missing cash, right? She reported what was robbed. Yes. ก็รายงานว่าถูกปล้นอะไรไปบ้าง So the according to the police record 3,000 baht in cash, one iPhone 7and 4 debit cards. Yeah. Yes. Did she say that she wanted to report that to get her insurance? I wasn't there, and I'm not sure she's ever mentioned that to me. She just wanted right. to get some sort of statement. Right. The hostel owner also said that your daughter's boyfriend, whose name she said was Martin, came back and asked her And no, she told him to report the alleged rape to the local police. But obviously, the hostel owner suggested that, you know, your daughter and the boyfriend did not really want to do that. Well, that's not true, actually. Mm-hmm. Mm-hmm. He went back to the island. He wasn't her boyfriend. He was a friend. They yeah. There was a big group of them traveling together. Yeah. He did go back because... he was spiked, but also he wanted to see if there was any CCTV. So he went back to the police on Koh Tao. I don't think he went back to see her. He went back to the police on Koh Tao, who said that because it didn't happen to him, they would not take him to the Leo Bar to look at the CCTV. So he went by himself to the Leo Bar. And the Leo Bar. Okay, let me translate this. Okay, เพื่อนของลูกสาวผู้ชายไม่ใช่เป็นแฟนนะครับเป็นเพื่อนเฉยๆเพราะว่าไปด้วยกันหลายคนเพื่อนผู้ชายมาร์ตินเนี่ยกลับไปที่เกาะเต่าเพื่อจะไปดูว่ามี CCTV อยู่ใกล้ๆบริเวณบาลีโอบาที่เกิดเรื่องหรือเปล่า and he found that there was no CCTV no CCTV according to police again there was CCTV from June 28thTo July the 4th, 2 weeks. Earlier than that, the tape on CCTV before that was erased. They claim they usually keep it for 2 weeks. Well, they didn't, did they? No, so Because they he do... was back on the island on the 28th. So Martin went back to the island, went to see police to see whether there was CCTV or not. Yep.And he found out there was none, right? It had been erased. Yep. So what did Martin tell you? That's what he told me. What do you mean, what did he tell me? Did he tell you that he was advised by the hostel owner
to go and report to the Koh Tao police about the alleged rape? Yes, but on the morning of the rape, yeah. The same day of the rape, not yeah. when he went back. Ah, so the yeah. same day that alleged rape happened, he was advised to report to Koh Tao police, but he did not. No, because they were catching the ferry to Koh Penang. I've already explained that. They were going to Koh Penang, sir, mm-hmm. to, and they thought that it would be okay to uh-huh. report it there. Okay. คำอธิบายคือว่าทั้งมาร์ตินแล้วก็ลูกสาวของคุณซาร่าเนี่ยบอกว่าต้องไปเกาะพังงานเพราะเรือเนี่ยจองเอาไว้แล้วก็เลยออกไปแล้วก็คิดว่าไปพังงานเนี่ยตำรวจก็ต้องรับแจ้ง and at the เกาะพังงาน police station your daughter did report on the alleged rape yes พอไปถึงตำรวจพังงานเนี่ยลูกสาวของคุณซาร่าก็ยืนยันว่าได้แจ้งให้ตำรวจที่เกาะพังงานรู้เกี่ยวกับเรื่องกรณีที่เธอกล่าวหาว่ามีการข่มขืน and the police said please tell you that this woman from the hostel has contacted my daughter this morning and asked her not to speak to the press okay let me translate that too คุณซาร่าเพิ่งบอกว่าเช้านี้เองเนี่ยเจ้าของโรงแรมที่ว่าเนี่ยได้ติดต่อลูกสาวคุณซาร่าแล้วบอกว่าอย่าพูดกับสื่อ which what do you suspect thenWhat do I suspect? Yeah. I suspect, well, I'll tell you what I suspect, which is what, you know, most of the people who are too scared to say it over there, yeah. is that this island is run by two families, two mafia families, mm-hmm. who cover up, sickly cover up somebody or some people who enjoy spiking, raping and murdering. Mm-hmm. And it has to stop. It has to stop. My daughter was a victim, but she's a survivor.Yeah. She managed to come back. Yeah. She managed to come back, and she is telling the story. She has the DNA. The police have the DNA on a T-shirt. And, oh, my gosh, I really hope they get okay. something from okay. it on the Interpol. Let me translate that. คุณซาร่าแม่ของนักท่องเที่ยวอังกฤษคนนี้บอกว่ามี DNA ในเสื้อด้วยตำรวจก็มีแล้วก็ตัวลูกสาวก็มีหลักฐานฉะนั้นน่าจะตรวจสอบได้ไม่ยากแล้วเธอก็บอกว่าเกาะเต่าเนี่ยเป็นที่รู้กันว่ามีมาเฟียที่ตำรวจไม่รู้เกี่ยวข้องหรือเปล่าแหละแต่ว่ามาเฟียเนี่ยทำให้คดีต่างๆร้ายแรงทั้งหลายแหล่เนี่ยไม่ได้รับการสอบสวนเท่าที่ควร The police said that you could probably if they after the 1 week investigation is completed if they found evidence that there's suspicion of a crime thenYou or your daughter could go back to report the case, the alleged rape. Mm-hmm. Okay. Mm-hmm. In 3 months, they said there is a 3 month period. Mm-hmm. You think your daughter will go back? I'm not letting my daughter go back to Thailand. Well, จะไม่ยอมให้ลูกสาวกลับไปประเทศไทย Yeah. Mm-hmm. What did I will go back. Mm-hmm. That's fine. I've been in touch with the FCO.Brian Davidson, yes. the ambassador there, and the vice ambassador, and they said that they would be happy to meet me and keep me safe. Yeah, you were willing to come to Bangkok, Thailand. Of course, I am. Okay, คุณแม่บอกว่าพร้อมที่จะมาเมืองไทยเพื่อจะมารายงานเพื่อจะมาแจ้งความเรื่องนี้แล้วก็ได้รับความยืนยันจากท่านเอกอัครราชทูตอังกฤษประจำประเทศไทยว่าจะดูแลความปลอดภัยSo this is of course a very sad case, and we would like to you know go to the bottom of the story to find out exactly what happened. And I hope to get to the bottom of the story. I really, really do. คุณแม่ก็บอกว่าต้องการที่จะให้เรื่องนี้เอาความจริงประจักษ์ความจริงเจาะลงไปถึงเบื้องลึกจริงๆทั้งหมดนี้เพราะว่าเป็นข่าวที่แย่แน่นอน There were, of course there was some allegation that you know your daughter is trying to discredit the Koh Tao and the, some of the British papers have called Koh Tao Death Island and all this Why would anybody do that? She was having a fantastic time mm-hmm. She'd had amazing time in Sri Lanka mm-hmm. working in an orphanageMm-hmm. orphanage there mm-hmm. and then went to meet her friends in Koh Phi Phi. She loved it, had a fantastic time mm-hmm. and this was a disaster, mm-hmm. an absolute disaster. Mm-hmm. It's changed her life,
It's changed her freedom. She's even scared to be here. Mm. She wants to be out, and then when she's out, she wants to be in. Mm. Why would she do that to discredit such a beautiful country? And there's just the minority of people there who discredit your country and disgrace it. ครับคุณซาร่าบอกว่าผมเล่าให้ฟังว่ามีบางคนที่สุราษฎร์หรือเกาะเต่าเกาะพังงานบอกว่าเนี่ยเป็นความพยายามของลูกสาวเขาเปล่าที่จะสร้างเรื่องขึ้นมาทำให้เกาะเต่าเสียชื่อสื่ออังกฤษสื่อออสเตรเลียบางฉบับก็เรียกเกาะเต่าเป็นเกาะนรกทีเดียวนะเกาะแห่งความตายเกาะมรณะอะไรอย่างนี้ถ้าคุณซาร่าบอกว่าทำไมอ่ะทำไมลูกสาวของเธอเนี่ยจะต้องทำอย่างนี้เธอมีความสุขมากไปเที่ยวศรีลังกาไปช่วยเหลือเด็กกำพร้าเสร็จก็มาที่เกาะพีพีแล้วก็มาเที่ยวที่เกาะเต่ามีความสุขมีเป็นสิ่งที่ดีมากชีวิตเธอดีมากที่มาเที่ยวแล้วก็เป็นคนกลุ่มเล็กๆเท่านั้นแหละที่สร้างปัญหาให้กับประเทศไทยเธอบอกนะครับดังนั้นเรื่องนี้จึงกลายเป็นการมองจากฝั่งบางคนมองว่าเรื่องนี้ทำให้เกิดความเสื่อมเสียกับไทยจงใจสร้างชื่อเสียงให้เสียหายหรือเปล่าคุณซาร่าคุณแม่ของเด็กสาวคนนี้ก็บอกว่าไม่จริงลูกสาวเธอไม่ได้ต้องการที่จะทำเช่นนี้เลยความจริงมาเที่ยวที่เกาะนี้ก็มีความสุขมากตอนนี้สิชีวิตเธอลำบากตกใจกลัวแล้วก็เหตุการณ์ครั้งนี้ทำให้ทุกอย่างในชีวิตเธอเปลี่ยนแปลงไปในทางที่เลวร้ายมากๆครับ So you are ready to come anytime and you have evidence enough to prove to the local police thereI have the police have the T-shirt. Mm-hmm. So what more evidence is there? Mm-hmm. This is the trouble. It's her word against the whole of the police force and Kotau and Kopenang, isn't it? Mm-hmm. So that is where we're at. Mm-hmm. So I can get in touch with the police and see if that we can bring the T-shirt. Yeah. But sure. If that's what you want me to do, I can get hold of the T-shirt. I'm sure. Mm-hmm.ผมก็ถามว่ามาครั้งนี้จะมีหลักฐานมาไหมบอกท่านคุณซาร่าบอกโอ้มีแล้วก็เสื้อตัวนั้นมันมี DNA ที่จะพิสูจน์ได้คงไม่ต้องมีหลักฐานอะไรมากไปกว่านี้อีกนะครับ And the British Embassy here is working to help you. Mm-hmm. Well, they're in touch with me. Their hands are tied too, aren't they? I mean, nobody really knows what to do. Yeah. Because it's so mm-hmm. dark, isn't it? Yeah. It's dark. Yeah. And it's covered and.Yeah, it's difficult. Yeah. Well, Kotau has a very bad history of death, murders, and disappearances of tourists. So, yes. So this is something that we Thai people also are anxious to find the facts. And to of course. Yeah, and to establish all the facts relevant to the case so that we can be sure that justice is done. Yes. Mm-hmm.ผมบอกว่าคนไทยอย่างพวกเราก็ต้องการที่จะให้ความจริงปรากฏสอบสวนให้ได้ครบถ้วนกระบวนความและไม่ต้องการที่จะให้มีความสงสัยใดๆว่าสามารถจะปกปิดถ้าหากเหตุการณ์นี้เกิดขึ้นจริงๆ So I'm sorry for you know the whole incident but I'm sure that now that the story is In public, this morning I show you the local newspapers are all also playing up the story, so you can be sure that it is in this is the English language newspapers as well. Let me show you the headline. Yeah. Oh yeah. Yeah. Okay. So you can be sure that the local media are also following this story, pursuing this story, and I'm sure we all want to make sure that this case.Is investigated to the full. Mm-hmm. Thank you very much. Thank you, and thank you for speaking to me, Sarah. And if you have any questions, any more statements, just contact me. I will do so much. Thank you so much, Sarah. Thank you. Thank you, Sarah. Bye. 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 ครับ ครับ นี่ก็เป็นสนทนากับคุณซาร่าซึ่งเป็นคุณแม่ของสุภาพสตรีอายุ19อังกฤษที่เป็นข่าวอยู่ขณะนี้แหละครับที่เป็นข่าวนี่ครับมอมยาข่มขืนแม่มผู้ดีริมหาดเกาะเต่าซึ่งทางตำรวจของเราเจ้าหน้าที่บ้านเมืองของเราก็ได้ไปตรวจสอบนะครับ
มีข่าวคราวที่คุณพลตำรวจตรีอภิชาติบุญศรีโรจน์ผู้บังคับการตำรวจภูธรจังหวัดสุราษฎร์พร้อมกับพลตรีเกรียงไกรศรีรักผู้บัญชาการกองบัญชาการช่วยรบที่4และกองกำลังรักษาความสงบเรียบร้อยกองทัพภาคที่4ส่วนหน้าเมื่อวานนี้ก็ได้ขึ้นเฮลิคอปเตอร์นะครับบินด่วนไปที่สนามหน้าที่ว่าการอำเภอเกาะพังงันพร้อมตำรวจท่องเที่ยวตำรวจตรวจคนเข้าเมืองและนายกเทศมนตรีเกาะเต่าครับคุณชัยยันทุรสกุลกับผู้นำท้องถิ่นไปตรวจสอบบริเวณหาดทรายรีตำบลเกาะเต่าซึ่งเป็นจุดที่ลูกสาวของคุณซาร่าที่ผมคุยด้วยมาสักครู่ที่ต่อสายตรงไปลอนดอนนี่แหละอ้างว่ามาท่องเที่ยวกับเพื่อนชาวยุโรปได้ถูกวางยาจนไม่รู้สึกตัวถูกข่มขืนหลังจากนั่งดื่มที่บาร์แห่งหนึ่งเหตุเกิดวันที่25มิถุนา2561ก็ประมาณ2เดือนที่ผ่านมาแล้วก็ไปแจ้งตำรวจสภ.เกาะพังงันแต่ตำรวจไม่ลงข้อมูลเรื่องการข่มขืนเพียงแต่ลงว่าโทรศัพท์ iPhone 7 Plusกับเงินสด 3,000 บาทและบัตรเดบิตจำนวน4ใบหายไปพลตรีอภิชาติและคณะก็ไปตรวจดูกล้องวงจรปิดบริเวณแหลมหินจปร.หาดทรายรีเป็นสถานที่ผู้เสียหายอ้างว่าถูกข่มขืนห่างจากร้านฟิชโบว์บาร์และก็ลีโอบาร์หาดทรายรีที่ไปเที่ยวดื่มกินกับเพื่อนชายประมาณ400เมตรพบว่ามีกล้องวงจรปิด7ตัวเก็บบันทึกภาพไว้7วันล่าสุดคือช่วงวันที่28มิถุนาถึง4กรกฎาคมแค่7วันส่วนก่อนหน้านี้ถูกบันทึกเทปทับไปแล้วบันทึกทับไปแล้วตรงนี้แหละครับที่น่าจะเป็นประเด็นเหมือนกันว่าทำไม CCTV วันนั้นเลยนะครับ25 26มิถุนาที่เกิดเหตุเนี่ยมันหายไปข้ออ้างทางการคือว่าเทปของ CCTV นั้นอัดอาทิตย์ต่ออาทิตย์แล้วก็จะลบทับไปบันทึกทับไปอีกครั้งหนึ่งคือ28มิถุนาผ่านไปคือถ้ามีเทปเนี่ยน่าที่จะพิสูจน์ข้อมูลอะไรได้หลายอย่างนะครับแล้วก็มีการอ้างด้วยนะครับว่ามีผู้ชายชาวเอเชียหน้าตาเอเชียเนี่ยคืนก่อนที่เกิดเรื่องก็ได้นั่งจ้องนักท่องเที่ยวสาวอังกฤษคนนี้คล้ายๆกับว่าเดินตามติดตามอยู่หรือเปล่าแล้วก็มีการเรียกมาเสร็จแล้วก็เธอก็ไม่รู้ตัวรวมไปถึงเพื่อนผู้ชายอีกคนหนึ่งก็โดนมอมยาด้วยตื่นขึ้นมาอีกทีหนึ่งก็เจอว่าตัวเองถูกข่มขืนไปแล้วทำนองนั้นนะครับนี่คือข่าวคราวที่ผมเชื่อว่าเรามองจากทั้งสองฝ่ายและผมก็อยากจะให้การสอบสวนครั้งนี้มีความชัดเจนโปร่งใสเพราะว่าที่เกาะเต่านี้เคยเกิดเรื่องมาแล้วอย่างที่พวกเราทราบกันนะครับเสียหายมากชื่อเสียงของเกาะเต่าเป็นเรื่องที่ไม่ควรจะเกิดขึ้นและถ้าเกิดขึ้นแล้วก็จำเป็นจะต้องสอบสวนทวนความเอาคนผิดมาให้ได้แต่ว่าที่ผ่านมาก็ยังเป็นประเด็นที่มีการถกเถียงกันนะครับว่าเราได้ติดตามทำคดีให้มีความชัดเจนและให้ความมั่นใจอีกทั้งข้อกล่าวหาต่างๆนั้นเนี่ยน่าจะต้องมีการเคลียร์กันหรือไม่เช่นกล่าวหาว่ามีมาเฟียกล่าวหาว่าการสอบสวนนั้นทำไม่ได้จริงจังอย่างที่ควรจะทำทั้งสิ้นทั้งปวงนี้ไม่ควรจะเกิดครับจำเป็นอย่างยิ่งครับที่จะต้องทำให้ทั้งคนไทยและต่างชาติเนี่ยได้เห็นว่าเหตุอะไรก็ตามแต่ที่เกิดขึ้นในประเทศไทยเช่นนี้จะต้องไม่มีการปกปิดหรือมีการปิดบังอำพรางรายละเอียดข่าวคราวทั้งหมดที่เกิดขึ้นนี้ผมเชื่อว่าได้มีการติดตามกันพอสมควรแล้วล่ะจะจำเป็นอย่างยิ่งครับที่จะต้องมีการถามไถ่ครับว่าแล้วเรื่องอย่างนี้เนี่ยทำไมจึงไม่มีการตรวจสอบแจ้งข่าวออกมาให้ชัดเจนก่อนที่จะมีการกล่าวหาต่างๆนานานี่เป็นกรณีอีกครั้งหนึ่งครับที่ชื่อเสียงของสถานท่องเที่ยวของเรากลายเป็นข่าวไปทั่วโลกสื่อในอังกฤษสื่อออสเตรเลียสื่อนิวซีแลนด์ก
ก็ออกข่าวเรื่องนี้เช่นเดียวกันความจริงเกาะต่างๆนี่เป็นสวรรค์ของนักท่องเที่ยวนะครับแต่ว่าพอมีข่าวคราวทางลบเช่นนี้ก็เสียหายครับตอนนี้ผมจะต่อสายกลับมาไปที่นายกเทศมนตรีเกาะเต่าครับจะได้พูดคุยกันว่าเรื่องนี้เป็นอย่างไรบ้างสักครู่นะครับหรือว่าต่อเลยนะครับครับท่านนายกเทศมนตรีชัยยันนะครับสวัสดีครับท่านนายกครับสวัสดีครับครับผมสวัสดีครับคุณสุริชัยครับสวัสดีครับผมครับผมท่านนายกเทศมนตรีเกาะเต่านี่เรื่องนี้ล่าสุดเกี่ยวกับกรณีนักท่องเที่ยวผู้หญิงอังกฤษนะครับล่าสุดนี่เห็นว่ามีการตั้งกรรมการสอบให้รู้ข้อเท็จจริงภายใน7 วันท่านนายกเทศมนตรีมีรายงานล่าสุดยังไงบ้างครับคือวันนี้ผมได้ประชุมร่วมกับทางผู้การจังหวัดแล้วก็ท่านนายพลเกรียงไกรนะครับแล้วก็เจ้าหน้าที่ตม.ครับครับหลายรวมกันทั้งหมดนะครับเพื่อที่จะหาข้อเท็จจริงซึ่งสรุปมาได้ข้อเท็จจริงว่าคือนักท่องเที่ยวเขาได้มาเข้ามาที่เกาะเต่าจริงนะครับได้มาเข้าเกาะจริงแล้วมาพร้อมเพื่อนประมาณทั้ง9 คนท่านเยอะถอยไปหน่อยไม่เห็นหน้าเห็นแต่ปากถอยไปนิดโอเคครับครับประมาณมาเพื่อนทั้ง9 คนนะครับได้มาพักเกาะเต่าช่วงวันประมาณวันที่23เนี่ยครับนะครับที่เกาะเต่าครับนะครับแล้วก็พอมาปั๊บเนี่ยบังเอิญว่าวันนี้ได้มีเจ้าของโฮสเทลชื่อไฮโฮสเทลนะครับซึ่งเขาได้รู้จักกับแขกชุดนี้ดีนะครับแล้วก็ได้มาแจ้งรายละเอียดว่าคือเช้าคืนวันที่เกิดเหตุเนี่ยกลางคืนเขานัดกันที่จะไปเที่ยวที่ชายหาดนะครับครับหลังจากที่กลุ่มนักท่องเที่ยวที่เขาอ้างว่าเสียหายเนี่ยเขาได้ไปก่อนครับท่านนายกถอยไปนิดนึงท่านนายกถอยกล้องไปหน่อยโอเคครับโอเคพูดต่อครับกลุ่มเจ้าของตามไปทีหลังครับแล้วก็ไม่เจอกันครับแล้วนักท่องเที่ยวคนนี้เขาบอกว่าหลังที่เขากินเหล้าเขาไปสักเยอะครับแล้วก็เมาพอเมาแล้วก็ลักษณะว่าเขาจำอะไรไม่ได้แล้วหลังจากนั้นเช้าตื่นมาเขาอยู่ที่ชายหาดอีกทีหนึ่งครับใช่นะครับแล้วหลังจากนั้นเช้าเขาไปเจอเจ้าของโฮสเทลเขาก็มาเล่าให้ฟังว่าของเขาหายนะแต่เขาไม่ได้มองว่ามาบอกว่าไปถูกข่มขืนหรือถูกกระทำไม่ดีไม่ร้ายนะครับครับบอกว่ามีโทรศัพท์ไอโฟนหาย1 เครื่องเงินสด30,000 บาทแล้วก็เครดิตการ์ดอีก4 ใบครับนะครับครับหลังจากนั้นเจ้าของโฮเทลบอกว่าเอ้ยทำไมไม่ไปแจ้งฟาร์มล่ะที่เกาะเต่าเนี่ยเขาก็บอกว่าเขาไม่มีเวลาแล้วเขาจะไปฟูลมูนนะครับครับเขาจะไปเกาะพะงันครับพอเขาไปเกาะพะงันปั๊บเนี่ยเขาก็มีเพื่อนไปกลุ่มเนี้ยกลุ่มที่เขาอยู่เนี่ยไปด้วยกันครับนะครับแล้วก็เขาก็ไปแจ้งความที่โรงพักกับพังงานนะครับบอกว่าของเขาหายตามที่ผมแจ้งเมื่อกี้มีเงินสด30,000 บาทโทรศัพท์ไอโฟนแล้วก็บัตรเครดิตนะครับเพื่อที่จะไปเคลมเอาประกันที่ต่างประเทศแต่ที่กับพังงานเขาไม่ได้แจ้งว่าเขาถูกลวนลามหรือถูกข่มขืนนะครับครับนี่คือความจริงเป็นอย่างนี้เพราะนี้ผมได้เข้าประชุมคณะกรรมการแล้วก็เอาเหตุการณ์ทั้งหมดที่เกิดขึ้นอย่างไปแจ้งความที่ทางสวัสดิ์ใหญ่กับพังงานได้ส่งมาให้ว่ามีเนื้อหาเป็นไงบ้างอะไรตำลองนี้ครับครับผมเห็นเทปคลิปที่เจ้าของโรงแรมที่ท่านนายกพูดถึงเนี่ยมีอยู่ตอนหนึ่งก็บอกว่าคล้ายกับว่ารู้ว่าเนี่ยมีกรณีเกี่ยวกับการกล่าวหาเรื่องข่มขืนก็ได้บอกกับเพื่อนของผู้ชายเพื่อนผู้ชายของผู้หญิงคนนี้ให้ไปแจ้งความสิก็เห็นเขาก็เฉยเฉยกูเสียว่าเขาจะไม่เคยแคร์มั้งแสดงว่ามีการพูดกันถึงกรณีการกล่าวหาเรื่องข่มขืนนะถูกต้องครับมีการพูดถึงกันแล้วก็ทางผู้หญิงเองทางเจ้าทุกเองเนี่ยเขาไม่ได้ใส่ใจในเรื่องนี้แต่ว่าคนกับเป็นเพื่อนที่พยายามหาเหตุมากกว่าครับครับแต่ว่าไม่ได้แปลว่าเขาไม่ได้พูดถึงเรื่องข่มขืนเขาพูดเพียงแต่ว่าเขาบอกว่าเขาไปแจ้งที่เกาะพังงานก็ได้มั้งเพราะว่าเป็นตำรวจเหมือนกันเพียงแต่ไปเกาะพังงานปั๊บเนี่ยทางตำรวจก็บอกว่าไม่ได้อยู่ในอำนาจหน้าที่ต้องกลับไปที่เกาะเต่าอะไรทำนองนั้นคือทางตำรวจเขาประกันรับแจ้งความครับเขาไม่ได้พูดถึงข่มขืนนะครับหรือลวนลามเป็นแนวเขาไปพูดถึงในเรื่องของเสียหายนะครับครับซึ่งข้อมูลตรงนี้ที่คาดเคลื่อนกันระหว่างการแจ้งความนะครับใช่ใช่ซึ่งคณะกรรมการที่ได้รับแต่งตั้งเนี่ยจะสอบสวนไปไหมครับว่าตกลงเจ้าทุกได้พูดถึงกรณีการข่มขืนในการแจ้งความที่เกาะพังงานหรือไม่ครับใช่ไหมครับครับผมครับผมเพราะว่าเขาอ้างว่าเขาพูดแต่ว่าทางตำรวจพังงานบอกว่าไม่อยู่ในอำนาจขอใ
จะไปก็ต้องกลับไปโน่นกลับไปเกาะเต่าซึ่งคุณแม่ของคุณแม่ของเจ้าทุกข์เมื่อสักครู่บอกผมว่ายังไงยังไงลูกสาวเขาก็ไปกลับไปเกาะเต่าแล้วตกใจกลัวแล้วเขาว่าอย่างนั้นอ๋อไม่ตรงนี้ไม่จริงครับไม่จริงตอนนี้ทางเจ้าของโฮสเทลสามารถที่จะแจ้งได้เลยตรงนี้บอกรายละเอียดตรงนี้ได้เพราะยืนยันได้ครับครับเพราะเมื่อเช้ามีการนั่งประชุมร่วมกันครับซึ่งทางกลุ่มนักท่องเที่ยวไม่ได้มีความกังวลกลัวถึงขนาดนั้นครับเพราะยังมีเพื่อนอีกคนกลับมาที่เกาะเต่าอีกครับนี่ยืนยันครับใช่คือเพื่อนที่ชื่อมาตินอะไรเนี่ยกลับมาเพื่อจะไปดูว่ามี CCTV หรือเปล่าปรากฏว่ากลับมาแล้วก็บอก CCTV ถูกลบไปแล้วของวันที่25-26ที่เกิดเหตุใช่ไหมครับครับครับใช่ใช่ครับตรงนี้ครับเพราะว่าเหตุเกิดประมาณกับ1เดือนที่ผ่านมาครับจดเพราะว่าเมมโมรี่เนี่ยมันเก็บได้แค่7วันใช่ครับครับไอ้ตรงนี้แหละที่จะต้องกรรมการสอบสวนจะต้องเอาข้อเท็จจริงออกมาให้ได้ใช่ไหมครับว่าเจ้าทุกข์ได้มีการพูดแจ้งความเกี่ยวกับเรื่องถูกข่มขืนหรือไม่ตอนที่ไปที่ตำรวจพงันใช่ไหมครับเอาที่ได้คุยกับทางเจ้าหน้าที่ตำรวจไม่ได้พูดคุยไม่ได้พูดถึงเรื่องข่มขืนนะครับที่โรงพักของพงันอันนี้แหละนี่จะต้องเพราะว่าทางฝ่ายเจ้าทุกบอกว่าพูดแต่แจ้งแต่ว่าตอนนี้ผมได้ทางนะครับทางเจ้าของโฮเทลติดต่อผู้เสียหายอยู่ครับซึ่งวันนี้ได้ติดต่อเบื้องต้นได้แล้วครับเพียงแต่ว่าต้องการสื่อสารข้อมูลที่เกิดขึ้นว่ามันเป็นยังไงบ้างครับตอนนี้ครับเมื่อสักครู่ที่ผมคุยกับคุณแม่ของเจ้าทุกคุณแม่เจ้าทุกบอกว่าเจ้าของโรงแรมเนี่ยได้ติดต่อไปและบอกว่าขอให้ลูกสาวอย่าพูดกับสื่ออะไรเงี้ยเขายิ่งตกเรียกว่ามีอะไรที่มันไม่ปกติแล้วล่ะทำไมถึงไม่ห้ามพูดกับสื่ออะไรอย่างนั้นอ๋อไม่ใช่ครับลักษณะว่าถ้าเกิดไม่เป็นความจริงอย่าไปพูดกับสื่อครับให้พูดแต่เรื่องความจริงแค่นั้นเองครับนี่แหละคือความจริงของฝั่งนี้กับฝั่งนู้นมันยังไม่ตรงกันไงใช่ไหมครับครับแล้วยังไงท่านนายกคิดว่าขั้นตอนกระบวนการจากนี้จะเป็นยังไงครับคือคงตรวจสอบหาความจริงอะครับในเรื่องนี้อย่างเช่นตำรวจก็พยายามที่จะสอบในเหตุที่ออกเป็นข่าวในต่างประเทศครับอย่างเช่นที่ของสมุยทามออกไปหรือคาซิล่าออกไปใช่ใช่ทีนี้เขาบอกว่ามันมี DNA มีติดอยู่กับเสื้อตำรวจเขาบอกว่าตำรวจที่เกาะเต่าแล้วก็น่าจะมีเสื้อตัวนี้แล้วก็มีหลักฐาน DNA ด้วยบอกอย่างนั้นตรงนี้ไม่จริงครับไม่จริงครับเขาไม่ได้เจอตำรวจกระเป๋าเลยครับนั่นแหละเพราะว่าทางเจ้าของโฮเทลบอกเขาไปแจ้งความเขาไม่ยอมแจ้งเขาจะไปเกาะพังงานก่อนซึ่งครับตั้งแต่หลักฐานทั้งหมดอยู่ที่ผู้เสียหายทั้งหมดครับครับนี่แหละเขาก็บอกว่ามีเสื้อทีเชิ้ตตัวนี้นะซึ่งเป็นหลักฐานชัดเจนมี DNA อยู่แล้วก็ทางสถานทูตอังกฤษได้ติดต่อไปเหมือนกันกับทางคุณแม่เจ้าทุกและเจ้าทุกว่าจะประสานกับทางตำรวจไทยอย่างไรและคุณแม่ของเจ้าทุกบอกว่าก็พร้อมจะมาเมืองไทยตัวเจ้าทุกเองไม่มาแล้วนะกลัวเขาบอกเขาไม่อยากมาละแต่ว่าคุณแม่จะมาและประสานกับสถานทูตอังกฤษอยู่แล้วก็พร้อมที่จะมาร่วมกันสอบสวนเรื่องนี้ครับครับผมครับผมดีครับเพื่อจะได้ทราบความจริงครับครับท่านนายกได้ประสานหรือคณะกรรมการได้ติดประสานกับทางสถานทูตอังกฤษไหมครับที่กรุงเทพยังเลยครับวันนี้เป็นการประสานกันภายในกลุ่มตั้งแต่ผู้รับผิดชอบทั้งหมดในส่วนที่รับผิดชอบทั้งหมดเพื่อลงรายละเอียดแล้วก็แจกแจงให้ได้ครับครับฉะนั้นพยานหลักฐานทางวิทยาศาสตร์ก็น่าจะพิสูจน์ได้ใช่ไหมครับว่าความจริงเป็นอย่างไรถ้ามีหลักฐานเสื้ออย่างที่เจ้าทุกบอกอ่ะคงไม่น่าจะมีปัญหาครับเพราะว่าถ้ามีหลักฐานจริงก็คงเป็นไปตามหลักฐานนะครับครับเพราะว่าเจ้าทุกบอกว่ามีผู้ชายหน้าเอเชียเหตุการณ์ก่อนเกิดเรื่องกลางคืนนั้นเนี่ยได้คล้ายๆกับตามเธอจ้องมองๆเธออยู่ที่บาร์นั่นแหละที่กินเหล้านั่นแหละแล้วก็หลังจากนั้นก็ตอนที่ตื่นขึ้นไปอีกทีหนึ่งเนี่ยก็เห็นหน้าตาคนเนี้ยแล้วก็เขาก็หายไปอะไรทำนองนั้นถ้ามี CCTV มันก็จะชัดเจนกว่านี้ใช่ไหมแต่มันไม่มีดังนั้นมันก็อยู่ที่การให้การของแต่ละฝ่ายตำรวจจะต้องไปสืบสวนเรื่องนี้แหละใช่ไหมครับใช่ครับใช่ครับแต่ว่าเรายังไม่ได้จับหรือว่ามีผู้ต้องสงสัยอยู่ในคดีนี้ใช่ไหมครับตอนนี้คือต้องบอกตอนนี้เรายังไม่รู้เลยว่ามันเป็นจริงแค่ไหนนะครับอันดับแรกก่อนครับอย่างที่เขากล่าวอ้างซึ่งตัวหลักฐานคือตัว CCTV อย่างที่ท่านกล่าวอ้างถึงที่ลบไปนะครับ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 คือคุณแม่ของเจ้าทุกบอกว่าจะที่มีข้อสงสัยว่าลูกสาวเธอสร้างเรื่องจะทำให้ดิสเครดิตเกาะเต่าประเทศไทยเนี่ย
คุณแม่ของเจ้าทุกข์บอกจะทำทำไมในเมื่อลูกสาวเธอก็มีความสุขไปเที่ยวเนี่ยมีความสุขมากจะทำให้ประเทศไทยหรือเกาะเต่าเสียหายเสียชื่อเสียงด้วยเหตุผลอะไรมันไม่มีผลใดๆเลยที่จะสร้างเรื่องขึ้นมานี่เหตุผลฝั่งโน้นนะครับผมอืมคือถ้าไม่เป็นความจริงเนี่ยมันทำให้เกาะเต่าเสียหายมากและประเทศไทยเสียหายด้วยแต่ถ้าเป็นความจริงเราก็ยอมรับความจริงว่ามันเกิดขึ้นซึ่งตอนนี้มันยังบอกไม่ได้ว่ามันจริงหรือไม่จริงครับท่านแต่ว่าเกาะเต่านี่เสียหายไปแล้วใช่ทางประเทศไทยนี่เสียหายไปแล้วนะครับใช่ถูกกล่าวหาไปแล้วใช่ทีนี้เกาะเต่าก็มีประวัติเรื่องทำนองนี้มาอยู่หลายคดีใช่ไหมครับมันก็เลยทำยิ่งทำให้ภาพไม่ค่อยสวยคือต้องบอกว่าเขาพยายามที่จะเอาเหตุเก่าๆขึ้นมาประมาณ5-7 ปีที่แล้วที่เกิดขึ้นเนี่ยมารวมด้วยคำว่าเกาะเต่าอีกแล้วเนี่ยใช่คือตัวนี้คือทำให้ชาวโลกสนใจมากกว่าครับคือเหมือนกับว่าลักษณะประโคมให้ชาวโลกสนใจในเนื้อหาที่เขานำเสนอครับครับเรามีความมั่นใจไหมครับว่าถ้ามันเกิดขึ้นจริงเนี่ยความจะมีความยุติธรรมจะมีการสอบสวนไปจนถึงก้นบึ้งของเรื่องจริงๆครับต้องบอกว่าเกาะเต่านี่จริงๆแล้วปลอดภัยมากเลยนะครับท่านปลอดภัยเลยจริงๆนะครับที่สำหรับนักท่องเที่ยวต้องบอกว่าใน40 ปีที่ผ่านมาเนี่ยเพิ่งเกิดคดีข่มขืนครั้งแรกที่ผ่านมา2 รายนั่นแหละครับในรอบท่องเที่ยวประเทศไทยต้องบอกคดีอาญาที่เกิดกับนักท่องเที่ยวน้อยมากที่เกิดขึ้นถ้าบวกลบพื้นที่แล้วกับจำนวนนักท่องเที่ยวที่เข้ามาในเกาะเต่าปีละล้านคนอย่างเงี้ยครับครับแต่ว่า5 ปีที่ผ่านมาเนี่ยมีคดีดังของเกาะเต่าต่างชาติเสียชีวิตถึง10 คนเนี่ยนะครับมีบันทึกไว้ตลอดไม่ว่าจะเป็นเดวิดมิลเลอร์อันฮันนาวิทเทอริสเนี่ยอังกฤษใช่ไหมครับที่ถูกข่มขืนฆาตกรรมมีนิกเพียสันชาวอังกฤษพบเป็นศพลอยน้ำอยู่ในอ่าวนะครับครับแล้วก็มีปี2558ก็จะมีนิมิทรีบายเพฟเซชาวฝรั่งเศสพบฆ่าตัวตายในห้องพักคริสติน่าฮันสลีย์ชาวอังกฤษเสียชีวิตจากการกินยาเกินขนาดเนี่ยมันมีคดีต่างๆนานาที่เกาะเต่าจนกระทั่งมันกลายเป็นที่น่ากลัวแล้วสื่อฝรั่งก็ไปเรียกเราเลยนะว่า Death Island เลยนะเกาะมรณะเลยนะต้องบอกว่าเราเป็นเมืองท่องเที่ยวครับท่านซึ่งพอฝรั่งมาเนี่ยเป็นวิถีของเขาบางเรื่องเนี่ยอย่างเช่นเขามาปลูกคอตายหรือกินยาเกินขนาดเนี่ยต้องบอกไม่ได้เกี่ยวกับในพื้นที่เลยและในพื้นที่ไม่ได้มีมาเฟียอย่างที่นักข่าวลงต้องบอกเกาะเต่านี่ยิ่งปลอดภัยมากนะครับเราอยู่กันแบบพี่แบบน้องทั้งหมดแล้วก็ตอนนี้มีหน่วยงานข้าราชการเข้ามาเพิ่มมากนะครับแล้วก็มีกล้อง CCTV ตลอดทั้ง4 แยกทั้ง3 แยกหมดตลอดเวลาที่หลัง CCTV ไม่ควรจะเก็บแค่สัปดาห์เดียวถ้าอย่างนั้นถ้าคดีนี้เกิดขึ้นเนี่ยทำไมมันต้องเก็บไม่CCTV ของเมืองหน่วยงานราชการจะอยู่ในแนวถนนทั้งหมดแต่ว่า CCTV ที่เป็นของร้านค้าของผู้ประกอบการตัวนี้ครับที่เป็นปัญหาอยู่ที่ผมขอดูครับครับเมื่อสักครู่คุณแม่ของเจ้าทุกบอกผมว่าเนี่ยมีคนเชื่อว่าบนเกาะเต่ามีมาเฟียฉะนั้นคดีต่างๆเกิดขึ้นเนี่ยสอบสวนไม่ถึงความจริงหรอกอะไรอย่างนั้นนายกว่าไม่จริงครับไม่จริงครับเจ้าที่ต้องบอกทำงานอย่างจริงจังแล้วก็เรามีทั้งเจ้าหน้าที่ทหารเจ้าหน้าที่ตำรวจเจ้าหน้าที่ตำรวจท่องเที่ยวเจ้าหน้าที่อำเภอที่คอยดูแลและอำนวยความสะดวกให้กับนักท่องเที่ยวนะครับแล้วก็มีเทศบาลที่เป็นตัวหลักอยู่ครับครับครับยังไงคดีนี้ก็ฝากท่านนายกติดตามใกล้ชิดนะครับมีข้อมูลใหม่อะไรติดต่อผมจะได้แจ้งกับประชาชนทั่วไปด้วยแล้วก็ขอบคุณคุณสุเทพหยุ่นมากที่ให้ความสำคัญกับเรื่องนี้นะครับแล้วก็เป็นไปได้ก็คืออยากให้ฝากกระจ่างเพื่อไม่ทำลายประเทศไทยและทำลายเกาะเต่านะครับถูกต้องคือถ้ามันเกิดขึ้นหนึ่งถ้าไม่จริงก็ต้องหามีหลักฐานชัดเจนว่ามันไม่เกิดถ้ามันเกิดจริงเราก็ต้องแน่ใจว่าความยุติธรรมมันต้องเกิดใช่ไหมครับเพราะว่าถูกต้องครับถูกต้องครับไม่ว่าคนไทยหรือต่างชาติต้องการให้เห็นว่าถ้ามันมีเรื่องไม่ถูกต้องไม่ชอบมาพากลมันมีอาชญากรรมคดีข่มขืนอย่างนี้เนี่ยต้องหาคนผิดมาให้ได้แต่ว่าขณะเดียวกันถ้ามีหลักฐานว่ามันไม่ใช่มันไม่มีก็จะต้องเคลียร์ให้ชัดเจนเช่นกันมิฉะนั้นก็จะชื่อเสียงเราเสียเกาะเต่ามีชื่อทางด้านนี้ไม่ค่อยดีอยู่แล้วมันก็จะยิ่งเสียหายมากขึ้นอีกใช่ไหมครับครับแก้ประโคมข่าวว่าอีกแล้วตอนนี้ทำให้ทุกคนสนใจแล้วครับใช่เรื่องเป็นเรื่องระดับโลกแล้วล่ะฉะนั้นฝากท่านนายกแล้วก็ตำรวจทุกท่านที่เกี่ยวข้องช่วยให้ข่าวนะชัดเจนมีอะไรให้ผมเป็นคนที่จะกระจายข่าวแล้วก็ซักถามประเด็นเพื่อความกระจ่างได้ครับครับผมนะครับครับผมขอบคุณท่านนายกนะครับมีอะไรผมติดต่อไปมีอะไรท่านนายกติดต่อมาได้ครับครับครับยินดีครับคุณท่านยืนครับผมสวัสดีครับสวัสดีครับครับขอบคุณครับครับนี่ครับเป็นการฟังความทุกด้านนะครับทั้งหมดนี้ผมเชื่อว่าชื่อเสียงประเทศไทยสำคัญและผมก็เชื่อว่าเจ้าทุก
หรือว่าคุณแม่ของเจ้าทุกคือคุณซาร่าที่ผมคุยเมื่อสักครู่ต่อสายตรงถึงลอนดอนเนี่ยก็พูดจากข้อมูลหลักฐานที่ลูกสาวและเพื่อนลูกสาวที่ไปที่เกาะเต่าและเกาะพะงันด้วยกันเนี่ยให้กับคุณแม่คุณแม่ก็เชื่อว่าสิ่งนี้มันเกิดแล้วต้องการให้มีการสอบสวนจับคนกระทำผิดตามที่คุณแม่เชื่อให้ได้ทางด้านฝ่ายไทยเราเมื่อสักครู่ที่คุยกับท่านนายกเทศมนตรีเกาะเต่าคุณชายันบอกว่ายังไม่ชัดเจนและเจ้าทุกข์ไม่ได้พูดถึงเรื่องถูกข่มขืนตอนที่แจ้งความกับตำรวจเกาะพะงันเรื่องนี้เกิดที่เกาะเต่านะครับแต่ว่าคุณแม่ของเจ้าทุกข์บอกว่าเนื่องจากลูกสาวและเพื่อนผู้ชายได้จองตั๋วเอาไว้แล้วจะไปเกาะพะงันใน2ชั่วโมงก็จึงลงเรือไปเกาะพะงันโดยคิดว่าจะไปแจ้งความที่นั่นโดยที่ทางฝ่ายเจ้าทุกข์บอกว่าได้แจ้งความกับตำรวจเกาะพะงันว่านอกเหนือจากที่ของหายจากตัวแล้วก็ยังมีการข่มขืนด้วยแต่เมื่อสักครู่ท่านนายกเทศมนตรีบอกว่าตำรวจเกาะพะงันบอกว่าไม่มีการพูดถึงเรื่องนี้ในการแจ้งความนี่แหละครับข้อเท็จจริงเป็นอย่างไรเนี่ยเป็นหน้าที่ของฝ่ายคณะกรรมการที่ได้รับการแต่งตั้งที่จะหาข้อเท็จจริงออกมาให้ชัดเจนข้อกล่าวหาความสงสัยความคลางแคลงว่ามันมีอิทธิพลไม่ถูกต้องไม่ชอบมาพากลหรือไม่ขณะเดียวกันทางฝ่ายเจ้าหน้าที่ของเกาะเต่าก็ยืนยันว่าไม่มีที่นี่ปลอดภัยที่นี่มีความยุติธรรมเหตุการณ์ที่เคยเกิดมา5ปีเสียชีวิต10คนนักท่องเที่ยวต่างชาตินั้นท่านนายกเทศมนตรีเมื่อสักครู่ก็บอกว่าก็เป็นพฤติกรรมของนักท่องเที่ยวต่างชาติไม่ได้เกิดจากฆาตกรรมโดยคนท้องถิ่นอาจจะเป็นเรื่องของการทำกิจกรรมของตัวเองที่นำไปสู่การที่อยู่ดีๆเจอศพในน้ำบ้างหรือว่าฆ่าตัวตายบ้างแต่ว่าเรื่องนี้กลายเป็นข่าวใหญ่เพราะว่าเหตุมันเกิดเมื่อ26มิถุนายนผ่านมาเกือบ2เดือนผมก็ถามคุณซาร่าคุณแม่ของเจ้าทุกว่าทำไมรอ2เดือนคุณแม่ก็บอกว่าก็สอบสวนเองก่อนตรวจสอบก่อนปรึกษาทนายก่อนหาข้อมูลต่างๆแล้วถึงเป็นข่าวในสื่ออังกฤษและออสเตรเลียผมก็เห็นแล้วก็ที่นิวซีแลนด์ด้วยสื่อไทยเราก็เกาะติดรายงานเรื่องนี้ดังนั้นนี่เป็นเรื่องของชื่อเสียงประเทศชาตินี่เป็นเรื่องของความน่าเชื่อถือของกระบวนการสอบสวนสืบสวนของไทยเราด้วยเมื่อเป็นข่าวเช่นนี้และแน่นอนสถานทูตอังกฤษประจำประเทศไทยก็ต้องทำหน้าที่ดูแลผลประโยชน์ของประชาชนอังกฤษตำรวจของเราเจ้าหน้าที่บ้านเมืองของเรารัฐบาลไทยกระทรวงท่องเที่ยวก็ต้องเป็นห่วงเรื่องชื่อเสียงฉะนั้นเราจะเห็นว่าครั้งนี้ทั้งตำรวจทั้งท่องเที่ยวตรวจคนเข้าเมืองท้องถิ่นและผมก็เชื่อว่าระดับรัฐบาลไปจนถึงท่านนายกรัฐมนตรีก็คงจะต้องเป็นห่วงเป็นใยว่าเรื่องนี้จะต้องทำความจริงให้ปรากฏอย่างไรผมจะพยายามตรวจสอบครับทุกฝ่ายที่เกี่ยวข้องเพื่อเอาความจริงนี้ออกมาให้ได้เพราะว่าความจริงเท่านั้นครับที่จะปกป้องชื่อเสียงของประเทศไทยถ้าผิดก็ต้องจัดการหาคนทำผิดมาให้ได้ถ้ามีหลักฐานว่าไม่จริงต้องพิสูจน์ให้ได้ชัดเจนว่าไม่จริงเพราะว่านี่มี2เวอร์ชันระหว่างผู้ที่บอกว่าเกิดเหตุการข่มขืนกับฝ่ายทางการของเราที่บอกว่ามีอะไรพิรุษและยังไม่สามารถจะพิสูจน์ได้ไม่ยากครับหลักฐานทางวิทยาศาสตร์ก็ดีความสามารถในการสอบสวนของตำรวจไทยที่ฝึกมาด้านนี้ก็ดีคุณแม่ของเจ้าทุกข์ที่พร้อมจะให้ความร่วมมือจะบินมาประเทศไทยก็ดีทั้งหมดนี้ล้วนแล้วแต่เป็นปัจจัยที่ต้องทำให้คดีนี้เดินหน้าไปสู่ความจริงที่จะเปิดเผยให้กับประชาชนคนไทย
และทั่วโลกได้รับทราบผมเชื่อว่าเราจะฟังความทุกข้างและผมเชื่อว่าถ้าเราฟังความทุกข้างแล้วเราจะได้ความจริงครับขอบคุณทุกท่านที่ติดตามครับสวัสดีครับ